BTS Theory。我哋今日咩日子啊？今日咧係超重要嘅日子，因為今日係6月13號。今日咧要同大家去追星成日，因為咧我哋首先要去 BTS 嘅12週年 Fest 活動啦，就要再去高陽體育館呢度睇 BTS J-Hope 嘅 concert。Let's go！ 咁我哋咧就住喺咧中武路站啦。咁然後我哋因為咧要去 Kintex 度參加 BTS 嘅 Fest 活動，咁我哋首先咧要搭咗5號線咧去首爾站先。收到你啊！到咗首爾站咧，就可以跟住去 GTXA 呢個標誌嘅 logo 啦，就一路行轉，完全唔需要睇咩出口，因為只要跟住人行咧就啱噶啦。出咗站之後咧，就可以去 Kintex 呢度出去。雖然咧我唔知影嚟做咩，因為都係得2日嘅 Fest， 不過我要記錄一下。哇！超曬今日，所以我哋咧忍唔住要開遮，即係唔係值得我哋開嘅，前面開。出閘之後就喺度直行啦，跟住你望去右手邊就見到 Kintex 嗱，呢度目測有1萬人啦。再講一講呢度目測2萬人啦，好多人啊，好恐怖啊！我條腿都長到咧，都唔知排緊啲乜嘢。我哋而家好迷茫，唔知喺邊度入去 online 度去攞 Festa 嘅送卡咯。跟住我哋而家就喺咁周圍行啦。我哋唔記得咗出邊咧買定水啊，但係唔使驚 ，Kintex 入邊咧都有 CU 嘅，都可以買到少少糧食。呢度係 Army Song 嘅排隊位置咯，呢度目測3萬人左右啦，超癲超癲！我哋又陷入咗排隊嘅輪迴啊，姐姐 ，thank you。你不如影下下邊幾多人？我已經有好多次無數咁多，我已經話目測4萬人啦。Army Song 嘅卡咧係要抽噶啦，咁係要有 membership 嘅人咧先抽到嘅。咁我同佢都 join 咗 membership 啦。咁但係咧，我係輸咗嘅，我呢個真嘅粉絲輸咗咯。跟住你揸緊機嗰個男士贏咗。但係 by the way，我都係 fans 嘅，即係你唔好講到我係 fake fans 先 ，OK。PMI 呢度咧99.9% 嘅女人，跟住0.01% 咧，0.1% 嘅人咧係男性，好嘥啊！排到嚟呢度咧都未完，因為咧佢兜埋巴士啲位置。所以我哋見到有少少曙光啦，因為我哋就嚟去到白色嘅帳篷度，但我就要準備離開啦，因為我係抽唔到嘅。跟住我一齊狂轉圈，轉圈下冇共你。啱啱入到嚟咧，已經同靚氣分開咗啦。跟住咧，我想講咧，我而家係唔知入到嚟咧，又係夠打蛇餅。我哋終於排到啦！唔係我哋，即係我，淨係 OK。有一個毛巾啦，同埋卡喺入邊嘅，聽講。跟住行到過嚟呢邊之後咧，就係可以影啲人生4格啦。但係咧，佢係好多人排隊嘅，又係一條蛇餅啊！咁啊，同埋我係1支公咧，咁就梗係唔會影啦，係咪先？
就除佢呢個係 Game Zone 啦，跟住佢就係話你要 hit 到6秒多少少，即係613啦咁樣。咁但係就又要排隊咯，所以冇得玩。我要走咯，拜拜。我哋喺 Kintex 嗰邊玩完之後啦，真可以揀行過去或者搭巴士嘅。咁啱咧，佢好似加班咗啲巴士去高陽體育館嗰邊啦。咁所以我哋就而家上咗巴士。我哋到咗啦，高陽體育館，周圍都係 J-Hope 嘅旗啊！Hope on the stage final， 高陽，耶，好耶！而家去咗咧 merchandise 個大草原嗰邊咯，我第一次嚟看場啊，哇，就係咁樣噶啦。呢個係我哋今次嘅舞台嘅 merchandise 表，問下你嘅目標係買咩啊？今次我哋嘅目標咧就係買呢個。咁點解咧？就因為我係冇啦，因為我第一次睇 BTS 嘅 concert 啦，即係咪 BTS 係 J-Hope 嘅 concert 啦。咁然之後我係冇呢個啦。咁樣但係欣希就有啦。咁佢就話咧，佢有買呢個，然之後咧就俾個舊嘅壞壞地嘅俾我。買咗個咧松果嘅 charm 啦。This is star, this is mine, 비슷비슷한 얘들 이심동체 time 함께 해보자 여긴 잠수함 모두 아로낙스 난 내모 함정 자 알차게 당차게要入場咯 Thank you Have a nice day Thank you Thank you Thank you點解我哋咁樣嘅？我哋因為坐咗前咧，佢話 F1 至 F8 嘅 section 嘅 show 嘅人咧就要着雨褸，佢話有可能會有啲玩水嘅環節啦。香洲咧而家係未開始，點解我哋已經着晒咧？就係落緊雨。好似落雨咯，希望7點會停咯。係咯。我而家距離開場仲有半個鐘，你興奮未？暫時佢有啲攰嘅。但我係興奮嘅，同埋我哋成功調到位係6、1。除咗 VIP 之外，每個人都有呢個袋咯。即係佢除咗 VIP 之外，我哋啲 general 嘅飛咧都有咁大個禮物啊！係毛巾啦，跟住有張卡仔啦，有毛巾啦，同埋小卡，勁好咯。着咗紅色燈練咗藍眼咯。스테이지 파이널에 와주신 우리 아미 여러분들 진심으로 반갑습니다. 저는 BTS 재욱입니다.
can read your mind. I must be favored to know ya. I take my hands and trace your lines. Yeah, it's the way that we can ride. We can match you in another life, so break me up another time. You wrap around me and you give me life, and that's why night after night I'll be loving you right. Monday, Tuesday, Wednesday, Thursday, Friday, Saturday, Sunday. Monday, Tuesday, Wednesday, Thursday, Friday, 7 days a week. Every hour, every minute, every second. No night after night, I'll be loving you right 7 days a week. J-Pop, let's go! Hit me up and have a chat slide. Make Mondays feel like weekends. Make her never think about chicken. Got you skipping working meetings. Let's slip in. Yeah. 감사하다는 이야기를 좀 하고 싶어요. 너무 고마워요, 형님. 제가 감사합니다. 이런 무대에 세워.
아니 진짜 어때요? 이렇게 좀 이렇게 무대 하는데. 자, 여러분 다시. 그저 흐른 대로 가보자고 필요해 보여 날 예예도 정신없이 으로 음악이 고